ప్రణబ్ ముఖర్జీకి భారతరత్న ఇవ్వడం భారతదేశ చరిత్రలో చీకటి రోజు అని కేఏ పాల్ అన్నారు. విజయవాడలో ఆయన విలేకరుల సమావేశాన్ని నిర్వహించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ, టీడీపీ ప్రభుత్వం దళిత నేత బాలయోగి పేరును కనీసం నామినేషన్కు కూడా పంపకపోవడం దారుణమని అన్నారు. భారతరత్న హ్యాస్ లాస్ట్ ఇట్స్ ఇమేజ్ క్రెడిబిలిటీ డిగ్నిటీ అండ్ రెస్పెక్ట్ బై అవార్డింగ్ భారతరత్న టు మిస్టర్ ప్రణబ్ ముఖర్జీ, who has been accused of criminal acts, who has been accused fabricating documents which is yet to be proven as innocent. And myself and my organization, we have filed a criminal complaint against him along with others for selling this country, which is in one way to say deshdroha, to American government and taking orders from American powers, then George W. Bush when he was foreign minister, 2007. And with proof and evidence, we filed in Washington DC federal court, and then the court has admitted it, means it's a very serious matter. Why has he been given Bharat Ratna? Prime Minister Modi, the cabinet has to answer. Is it because he has become a radical RSS member, being a Brahmin associated with a Brahmin RSS chief, Mr. Bhagavat? Lately you see how close they have become friends. He's a proven liar. I'm not accusing him. I have facts to prove. Let him file a defamation. Let him file a defamation against me in the Honorable Court, Supreme Court or High Court of India, and we have issued summons from Washington DC court. Our senior most lawyer in America, Larry Klayman, who sued George Bush and Obama and Bill Clinton, came personally and summoned him in New Delhi when he was the foreign minister, and he never responded, he never traveled, and he is still hiding. So the case is pending, proving that he has committed crimes against Indian country by cancelling the peace mission, by cancelling the Gandhi King Paul Center, and Mr. Vivekananda Reddy, Rajasekhar Reddy's brother, Reverend Yesupadam, and so many others are the evidence we have provided in the federal court of Washington DC. How dare, because you have 280 member of parliament's majority, for you to just throw Bharat Ratna to anyone while ignoring the legendary, undisputed heavyweight champion of peace, Mr. Balayogi, a proven leader of the nation and the state. Shame on Telugu Desam Party, who have completely ignored Balayogi, never even proposed or nominated. Balayogi was dear to me and he was my friend, and you all know, very faithful gentleman. He died in the act of duty while he was in the parliament, flew in to Bhimavaram and flying back to the parliament, died. A dead legendary has been ignored, and a living, proven liar, deceiver has been awarded just because he is a Brahmin. Wow. How long are we going to take this in our country? The Brahmin rule, the RSS rule, the Vishwa Hindu Parishat rule, the Bajrang Dal rule, while 97% of the country are not Brahmin, while 16% of the Dalits in India are still followers of great Ambedkar, while 56% are backward castes. What are the messages being sent by this RSS led oka peace mission cancel chesindi ayan okkare kaadu, Sonia Gandhi garu unnaru unna antakante mukhyam మన దేశ
150 ప్రెసిడెంట్లు ప్రైమ్ మినిస్టర్లు వస్తుంటే జూన్ 6-7 తేదీల్లో 2007లో ప్రధానమంత్రి మన్మోహన్ సింగ్ గారు కో చైర్మన్గా ఉండడం మీరు చూశారు, అవన్నీ పిక్చర్స్లు ఆన్లైన్లో ఉన్నాయి. దాన్ని ఆ రోజు ఆయన కాల్ చేసి రాజశేఖర్ రెడ్డి గారిని, వివేకానంద రెడ్డి గారు ఆయన రూమ్లో ఉంటుండగా, అదేవిధంగా యేసుపాదం గారు రూమ్లో ఉంటుండగా, రే నువ్వు ఇంగ్లీష్లో యు ఆర్ డూయింగ్ చీఫ్ మినిస్టర్ జాబ్ ఆర్ ప్రైమ్ మినిస్టర్ జాబ్ అని ఖండించి కిన్నపరిచి వార్నింగ్ ఇవ్వడం అందరికీ తెలుసు. మార్చి 17, 2007లో ఏంటి అది? మా పీస్ మిషన్ 2005లో, ఇదేంటి యునైటెడ్ నేషన్స్ ఆఫ్ ఇండియా అమెరికాకి ఇంకొక ఈక్వల్గా మన హైదరాబాద్లో 148 దేశాల సంతకాలు పెట్టి TV9 గారు ఎక్స్పోజ్ చేశారు అప్పుడు 2007 జూన్ 8. అది అలాంటి మీడియా మీరందరూ ఎక్స్పోజ్ చేయాల. ప్రణబ్ ముఖర్జీ గారు, రాజశేఖర రెడ్డి గారు ముఖ్యమంత్రి ఉంటుండగా వార్న్ చేశారు. దేనికి? రాజశేఖర రెడ్డి గారు, చంద్రబాబు నాయుడు గారు, కేసీఆర్ గారు, నారాయణ గారు, అప్పుడు రాఘవులు గారు సిపిఎం, వీరందరూ హోస్ట్ కమిటీలో ఉన్నారు. బీజేపీ దత్తాత్రేయ గారు ఇన్ రైటింగ్ అన్నీ ఉన్నాయి, మీరు చూసుంటారు, లేదంటే మీకు చూపిస్తాం. దానికి 148 ప్రెసిడెంట్లు, 58 బిలియనీర్లు కన్ఫర్మ్ అయ్యారు జనవరి 4, 2007లో. అమెరికా వారు ఆజ్ఞాపించిన మేరకు యునైటెడ్ నేషన్స్ ఏంటి, గాంధీ కింగ్ పాలసీ అంటే ఏంటి, మీ ఇండియాలో పెట్టడం ఏంటని గాంధీ గారి తరపున గాంధీ గారి గ్రాండ్ డాటరు, మార్టిన్ లూథర్ కింగ్ తరపున మార్టిన్ లూథర్ కింగ్ థర్డ్ జూనియర్ నాతో ప్రెస్లో కూర్చోడు, ప్రధానమంత్రి గారిని కలవడం జనవరి 4, 2007ని ప్రధానమంత్రి గారు నన్ను ప్రక్కన కూర్చోబెట్టి 2 గంటలు భోజనం పెట్టడం మీరు చూశారు. ఆ సమ్మిట్ కొరకు దాన్ని క్యాన్సిల్ చేసింది ప్రణబ్ ముఖర్జీ గారు. ఎందుకు చేశారు? అమెరికా వాళ్ళకి ధీటుగా సాటుగా మనం ఉన్నాం, మీరు అమెరికన్స్, 30 కోట్ల ప్రజలకి మీరు నాయకులు, మేము ఇండియన్స్, 130 కోట్ల ప్రజలకి, మాది గాంధీ ల్యాండ్, మాది శాంతి ల్యాండ్ అని నేను ఫైట్ చేసి అమెరికాలో దాదాపు 148 దేశాల్లో డైరెక్ట్గా అప్పుడు నాతో నిలబడ్డం మీరు చూశారు, బుష్ గారితో 43 దేశాల్లో. ఇది సాధారణ ప్రజలకు ఊహకు అతీతం, నేను చేసిన కార్యాలన్నీ ఊహకు అతీతమే. ఏమీ అన్ని రుజువులు ఉన్నాయని ఈయన ఏదో మాట్లాడుతుంటాడు అంటారు, కొంచెం మెంటలు వచ్చిన వాళ్ళు, అన్ని రుజువులు ఉన్నాయని. రుజువులతో నేను ఎప్పుడు ముందుకు వచ్చినా రుజువులతో వస్తాను, ఇది చదవండి ఇంగ్లీష్లో, ప్రతి ఒక్కరూ కాపీలు తీసుకోండి. ప్రణబ్ ముఖర్జీ గారు ఇప్పుడు సెంట్రల్ మినిస్టర్గా ఉన్న రూపాలజీ గారితో నన్ను హోస్ట్ చేసి తీసుకెళ్లారు. ఇక్కడ ఉన్న జ్యోతి ఉన్నారు, నా అసిస్టెంట్ విజయ్ ఉన్నాడు. ఎంత గౌరవంగా ప్రణబ్ ముఖర్జీ గారు నన్ను హోస్ట్ చేశారు. ఆయన ఇది తప్పండి అంటే ఆయన ఏమన్నారు, అయిపోయింది గతం, గతం అని వస్తే ఇప్పుడు ముందుకెళ్దాం, గ్లోబల్ పీస్ చేద్దాం అన్నారు. మరొక వార్నింగ్ వచ్చింది అమెరికా నుండి, డేట్ కన్ఫర్మ్ చేసి క్యాన్సిల్ చేశారు. ఏమిటి బతుకు? 30 రోజులు బ్రతికితే చాలు, 30 సంవత్సరాలు బ్రతికితే చాలు. మార్టిన్ లూథర్ కింగ్ 38 సంవత్సరాలు బ్రతికాడు, ఆయన చావు ద్వారా 36 కోట్ల ప్రజలు, ఆయన నల్ల జాతీయులకు ఒక ఓటు హక్కు వచ్చింది. అంబేద్కర్ గారు రచించిన రచయితల ద్వారా దేశానికి రాజ్యాధికారం వచ్చింది, చెప్పరేంటి? అదే కదండి రాజ్యాంగాన్ని రాశారు కదా, రాజ్యాధికారం వచ్చింది కదా. ఇప్పుడు మనకి రాజ్యాధికారం రావాలంటే ఈ అవినీతి పాలన, ఈ కుట్ర కుల పాలన, ఈ ఆర్ఎస్ఎస్ బజరంగ్ దళ్ విశ్వ హిందూ పరిషత్ పాలన, చంద్రబాబు నాయుడు గారు ఆర్ఎస్ఎస్, ఆర్ఎస్ఎస్ చంద్రబాబు నాయుడు గారు, జగనే ఆర్ఎస్ఎస్ డైరెక్ట్గా సపోర్ట్ చేశారు, ఆర్ఎస్ఎస్ లాంటి బీజేపీ ఇప్పుడు ప్రెసిడెంట్ వైస్ ప్రెసిడెంట్ ఆర్ఎస్ఎస్ నాయకులు కదా, వాళ్ళు కోటేశారంటే వాళ్ళు ఆర్ఎస్ఎస్ వాళ్ళే కదా. ఈ దయచేసి ఈరోజు ప్రణబ్ ముఖర్జీ స్టోరీని జగన్ గారికి చంద్రబాబు నాయుడుకి మళ్లించకండి.
ఈరోజు ప్రణబ్ ముఖర్జీ గారి గురించి మాట్లాడినప్పుడు ఆ దానికి సంబంధించిన ప్రశ్న వేయాలని, జగన్ గారి గురించి, ఆర్ఎస్ఎస్ గురించి, మోదీ గారి గురించి అలా కాదు, చంద్రబాబు నాయుడు గురించి ఎప్పుడు మనం మాట్లాడతాం. ఇంకో 100 రోజులు ఉంది, 110 రోజులు. ఓడిపోయే వారి గురించి మాట్లాడే కంటే ఈ దేశాన్ని మనం ఎలా రక్షిస్తాం అన్నది ఈరోజైనా మాట్లాడుకుందాం. జనవరి 26కి, రేపటి నుంచి అది మాట్లాడదాం. 2004లో ఆయన ఫైనాన్స్ మినిస్టర్, దేశ కోర్ కమిటీలో పెద్ద బంధులో ఒక 7గురిలో ఒకరు, సోనియా గాంధీ, మన్మోహన్ సింగ్, గులాం నబీ ఆజాద్, అహ్మద్ పటేల్, సుశీల్ కుమార్ సిందే, ప్రణబ్ ముఖర్జీ, టాప్ 7 లీడర్స్. ఏమైనా అనుమానం ఉందా? మీరేం చూడాల్సిన, ఇది వికీపీడియా, అందుకే ఎర్రగడ్డకు తీసుకెళ్దాం అనుకున్నారు దీన్ని కొంచెం పాడు చేద్దామని. మీకు బుక్స్ కావాలా? ఇక్కడ ఉంటుంది. 1 అవర్ 2 అవర్స్ పడుకున్నాను. అది కాదు, అది ఈరోజు ఆ సబ్జెక్ట్ వద్దు. దయచేసి మనం ఫోకస్, చాలా సీరియస్ మ్యాటర్ ఇది, ఇది కామెడీ మ్యాటర్ కాదు. ఈరోజు మాత్రం ఐఎమ్ ఆస్కింగ్ ది ఇండియన్, ఆల్ ఇండియన్స్, ప్లీజ్ థింక్ వన్స్, వాట్ ఈస్ దిస్ నాన్ సెన్స్ గోయింగ్ ఆన్ ఇన్ అవర్ కంట్రీ? లెట్ అస్ అబాలిష్ దిస్ క్యాస్ట్ రూల్. ఆల్రెడీ కంప్లైంట్ వెళ్ళిపోయిందండి, నేను చేశాను, పర్సనల్గా కలిసానంటే కంప్లైంట్ అంటారేంటి? పర్సనల్గా కలిసి లెఫ్ట్ అండ్ రైట్ ఇచ్చా, నేను అలా మాట్లాడుతున్నా మీకు తెలుసు కదా. కలిసినప్పుడే ఎన్ని వాయించాలని వాయించా. గతం గతం నాస్తే ఎందుకండి సార్ అప్పుడు ఇవి తీసుకొస్తారు? ఎందుకంటే వాళ్ళందరికీ భయం. నేను సత్యం మాట్లాడతానని అందరికీ తెలుసు. మీరు ఈరోజు నన్ను నవ్వించొద్దన్నా నవ్విస్తారు ఎందుకు మీ ప్రశ్నలతో? దయచేసి మీడియా మిత్రులు, ఈ కంప్లైంట్ని, ఇంగ్లీష్లో ఉన్న కంప్లైంట్ని తెలుగులో మీరు మార్చుకొని, ఇంతకంటే పెద్ద న్యూస్ లేదు నెక్స్ట్ 3 డేస్. ఇది దళితులను కిన్నపరచడం, బడుగు బలహీన వర్గాల్ని కిన్నపరచడం. ఈరోజు కూడా మా బ్రాహ్మిన్ పాలన జరుగుతుందని చూపించుకోవడం. అలాగని బ్రాహ్మిన్లు అందరూ చెడ్డవారు అంటే 95% అన్నాను, 99 మంచివారు ఉంటారేమో. ఎల్కే అద్వానీ బ్రాహ్మిన్, నా ప్రియ మిత్రులు, ఈరోజు కూడా అపాయింట్మెంట్ అవసరం లేదు, నేను ఆయన కలవాలంటే ఇంటికి వెళ్ళిపోతా, ఈ మధ్యన కూడా వెళ్ళా. నన్ను కలవడానికి ఆయన నా దగ్గరికి వస్తారు. నేను బ్రాహ్మణ విరుద్ధిని కాదు, ఆ ఎక్స్ట్రీమిస్ట్ బ్రాహ్మణ పాలన విరోధిని. మాది బ్రాహ్మణ్, అసలు బ్రహ్మజ్ఞానే బ్రాహ్మణ అన్నారు కదా, బ్రహ్మజ్ఞానం కలిగినోడే బ్రాహ్మణుడు. అసలు బ్రాహ్మణుడు ఎవరు? బ్రహ్మజ్ఞానం కలిగినాడు. ఒక బ్రాహ్మణ కులములో పుట్టినవాడు బ్రాహ్మణుడు కాదు. ఇదిగో ఆ దళితుడు బ్రహ్మజ్ఞానం కలిగినాడు. నీ పేరేడయ్యా? శ్రీనివాస్. శ్రీనివాసరావు. ఏం చదువుకున్నా? ఎంబీఏ ఎల్ఎల్బి. దళితుడు, మాలా మాదిగా ఉంటుంది, మాదిగా ఎమ్మెల్యే యాస్పిరెంట్, ఆయన బ్రాహ్మణుడు. చదువుకు చదువు ఉంది, తెలివితేటలకు తెలివితేటలు ఉన్నాయి, లుక్కుకి లుక్ ఉంది, హైట్ ఉంది. అలాంటి వాళ్ళకి బ్రతుకుంది. బాలయోగి గారి గురించి ప్రపోజల్ తేలేదు అంటే 3 నెలలు ఆగండి, ఆ తర్వాత బాలయోగి గారికి భారతరత్న ఇచ్చిన దాకా మనం ఊరుకోం. ప్రపోజ్ చేస్తాం మన క్యాబినెట్లో, రాబోయే గవర్నమెంట్ మన క్యాబినెట్ అని మీకు తెలుసు కదా, చంద్రబాబు నాయుడు గారు ఆ క్యాబినెట్లో ఉండరని రుజువైపోయింది.